হমা জানেইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to join my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত মাতুরি। আমার মানু কুঙ্গ কুঙ্গ অনলাইনে আসো, হাবিরে মি য়ৌওদনাকা সম্ভাষা জানাউরি। রাস্তাত কিতা করা? কাকা কিয়া? তোরে? আমারে দেখ। মোর অকরা এলাহান আছে, লাইভে আয়া মি মোর অকরা এলাহানলো অকরাগো দেউরি, আজিও মি অহানলো অকরিং। লগে আজি বিসর্জনা। হাবিয়ে দশমী দশমী বুলে মাত্তারা, আমারতা নিজর কথা, ঠারহান আছে। কালি বর গেলগা, আজি বিসর্জনা। পয়লাকার দিনহান বেলষষ্ঠী বুলিয়ার, পিছেকার দিনহান ঘট বুলিয়ার, তার পিছেদে আমি বলি বুলিয়ার, আজিকার দিনহান। বলির পিছেদে বর, বরর পিছেদে বিসর্জনা। আজি বিসর্জনার দিন, অহানে মি বিসর্জনার এলাহানলো আহেসু। হাবিরে আজি হুনুইতু বিসর্জনার এলাহান। তো অহানর আগে মি অকরা এলাহান দিতু, মোর অকরা এলাহান আছে, হাবিও হারপাসো, নুয়া মানু অইলে নাও হারপাসো। যেতাই আগে আহেসো, তাই হারপাসো, মোর অকরা এলাহান আছে, মি অহানলো অকরাগো দিতু। মোর এলাহান অকরাগো দেনার আগে মানু আগো আহেসে, জানক রাজ, জয় শ্রীরাম, said hi, hi. I think you are new one to my channel, to my live. Janak Raj, welcome to my live today. Thank you for joining me. From where you are watching my live? Okay, you are not saying anything, so let me sing my title song. Every day I come two times live. মাদানে আক্রমা আহুরি, রাতি আক্রমা আহুরি, মাদানকার লাইভে হাবিরে য়ৌওদনাকা মি সম্ভাষা জানাউরি। মোর অকরা এলাহানলো মি অকরাগো দিং। মি আমার ঠারে গুজরৌরি, কিন্তু মানু যেবাকা আহিতাই, আহিতারা তানু তানুর ঠার মাত্তারা, উবাকা তানুর ঠারে মি লাইভে গুজরৌরি। উহানে মি আমার মানু হাবিরে সম্ভাষা জানিয়া মাতুরিতা, আহো আমার ঠার গুজরানিরকা, এপে পরং পরং করি আমার ঠারহান গুজরিক ইউটিউবে। তুমি আহিলে তে তোমার লগে মি আমার ঠারহানি গুজরৌরি। যেতা অক, মি মোর অকরা এলাহান আরম্ভ করি। আহো আহো পুলই খাবি য়ারি হুনি য়ারি দি। আহো আহো পুলই খাবি য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পাল করি আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া। ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি। য়ারি হুনি য়ারি দি, আহো, আহো, পুলই খাবি। হাবিরে ধন্যবাদ জানাউরি মোর এলাহান হুনানিকা। Those who are on top, please come down and comment me. Then only I can talk to you. Hello, everyone. Thank you for joining me. Thank you for listening my song. This is my title song. Every day I come in live twice. So this one is in the afternoon one, the first time in the afternoon and the second time at night, 9:30. So I welcome again all of you. Hello. ও মহিমা, তুমি কেমন আছো বলো? বিজয়া দশমীর শুভেচ্ছা নিও, খুব ভালো থেকো। শুভ বিজয়া কাকিমা, আশীর্বাদ করো যেন অনেক বড় হতে পারি জীবনে, লাইফে। ঠিক আছে, অনেক অনেক আশীর্বাদ, অনেক অনেক আদর, ভালোবাসা তোমাকে। তোমার শরীর কেমন আছে বলো? আমি ভালো আছি, আমি ভালো আছি। তোমার শরীরের কথা বলো। টেস্টের রেজাল্ট পেয়েছো? হ্যাঁ ম্যাম, একটু বেটার। টেস্টের রেজাল্ট পেয়েছো? বলছে কিছু? আচ্ছা, বিকেলে দেবে? আচ্ছা, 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 ঠিক আছে। হ্যাঁ, আমারও খুব জানতে ইচ্ছে করছে, কি হলো তোমার। হ্যাঁ, ওর জন্য ভাবছিলাম লাইভে আসলে তোমার সঙ্গে দেখা হবে, তোমাকে জিজ্ঞেস করবো। তাই আজকে একটু বেরোনি কাছাকাছি, জ্বর হলে কি করে বেরোবে বলো? জ্বরটা একটু কমেছে? আজি বিসর্জন, ঔহানে মি এলাহান হুনেইতৌ আমার ঠারে। আমার মানু আগত গইয়ে ওই, উপিত মি এলাহান দিয়া হুনেইতৌ। মি বাসাউরি তোমারে, কুম্বাকা তুমি আহেইতারাই, ইয়ে অইতারাই, পূজাহান কিসাদে গেলগা মাত্তারাই। মোর লগে মহিমা বুলিয়া আগো আহিরি কলিকাতাত্ত, তেই আয়া ইয়ে অইলিহা, তেইতে গাড়িগো নুয়ারিরি, অইলেও তেই আক্রম অইলেও আহিরি মোর এপে। জবরিয়া তাপ উঠেছে, তে কিহান অসে কি জানে। তো, তে হাবিরে মি সম্ভাষা জানাউরি, হাবি আয়া ইয়ো দিক, য়ারি দিক, য়ারি হুনিক। ঠারহানরে পালকরানির কা আমার ঠারে য়ারি দেনা লাগতই, আমার ঠারে কথা গুজরানি লাগতই। আজি মোরতা নুয়া অভিজ্ঞতাহান অইল, ঔহান অইলতাই, আজি মোরে আকপিত এলাহান দেনাকা ডাহাসিলা। এলাহান অইলতাই আজি 2nd October, Gandhi জয়ন্তী, ঔহানে এলাহান দেনাকা ডাহাসিলাতা বৈষ্ণব জন তো তেনে কহিয়ে যে। এরে এলাহান, তো মি গিয়া তিলুগা। ঔপেইত গিয়া দেহুরিগাতা, হুকাং ফামসৌ আহান, কুনাগো পারা করিয়া ফাম আহান। ঔহানাত আগে উনি দোকান কিতা আছিল, দোকান উতা হবা দোকান নাগই। উতা যেমন ওরে মদ, আড্ডা, উসাদে, গাঞ্জা, উসাদে মানে ইয়ে করানির দোকান, বেসানির দোকান। তো ঔ ফামহান, মানে বারোয়ারি ফামহান, ঔহান কারোর মানে মালিক, কুঙ্গো মালিক নাগই। তো ঔহানাত উসাদে করিয়া কামুতা করতারা হান দেইয়া, কাদাবারার যেতা শিক্ষিত মানু আসি, তানু কিতা করলা, তানু হাবিয়ে তিলুইয়া, ঔ ফামহানতে কারোর অধীনে নাগই, যেগইও দখল করানি পারতারা। ঔহানেতে সাদে হবানেই কামে এরে ফামসৌহান ব্যবহার নাক বুলিয়া, তানু কিতা করেসি কাদাবারার উতাই, তানুরতা সমাজ আহান হংকরেসি, society, welfare society বুলিয়া, হুকাং করে আহান হংকরিয়া, তানু ঔহানরে দখল করেসি। দখল করিয়া হবানেই কাম যেতা করতারা উতারে নেই করিয়া, তানু নিজে দখল করেসি। যেবাকা দখল করেসি পইলা, উবাকা তানু হবানেই মানে কাম করতারা উতাই আয়া গরুগো বাগে দেসি উনি। উসাদে অনার পিছেদে তানু মানে আইন মাফিক গিয়া কামহান করেসি, যে আমার যেগো শহরর যেগো কমিশনারগো, শহরর যেগো কমিশনার নাগো, শহরর যেগো মেয়রগো, তার লগে তানু যোগাযোগ করেসি, তার লগে তিলুইয়া তার পরামর্শে তানু ঔহানরে বারো দখল করিয়া যেবাকা গরগো তুলিলা, বা দখল করিয়া যেবাকা কাম করানি করলা, উবাকা কিন্তু তানু আরতা কিত্তাও না করেসি। মোর কথার অর্থহান এহান, হবানেই কাম করতারা মানু উতাই, মানে যদি আমি দর না পেয়ার তানুরে, হবানেই কাম করলাগো না বুলিয়া আমি যদি আলুয়া আহিয়ার, ও বাগে দিলাগো না বুলিয়া যদি আমি আলুয়া আহিয়ার, উতাইলে উপেইত হবানেই কাম উহানি চলিয়া থাইলসতা। তো উহান না করিয়া তানু হাবিয়ে তিলিয়া বারো উহানরে হবা করানির সালেদে যেহান কামহান করলা। ঔহানেতে উপেইত এবাকা কিতারতা, তানু স্বাধীনতা দিবস পালন করতারা, আজিতে 2nd October Gandhi জয়ন্তী, লগে তানুর এবির শঙ্করদেব, তানুর আস্তা জাতিহানর গুরুদেব শঙ্করদেব। আমারতা যেসাদে ভুবনেশ্বর সাধু ঠাকুর উসাদে তানুরতাও উসাদে আছে শঙ্করদেব বুলিয়া, শঙ্করদেব, মাধবদেব। আজি শঙ্করদেবর জন্মতিথিহান আজি। তো ঔহানেতে তানু দুহানি কাম আকপেত করিয়া তানু এলা দেনাকা, কথা গুজরানিকা, মাতানিকা, তানু আকপেত তিলুইয়া, ইমে হাবিয়ে তিলুইয়া, য়ারি পরীক্ষানি দেনি, এলাহান দুহান দেনি, লগে উদযাপনহানু অইল, লগে চাকতা খানি পিলা, হাবি মানু ইয়ে অইলা। এসাদে করিয়া কামহান করানিয়েতে, ফামহানর মানে সাতহান আরো হবা পুলকা পারা। ওপে মাঝে ইয়াম্পা ফুল গাছরও আছি, ফুলর সপারও আছি, একদম সিজিল করিয়া ঙক্ষি করিয়া থসি, তুলসী উরও আছে, তুলসী সপা আছে, তুলসী সপা, তুলসী পঙাগও আছে। ওপে মাঝে তানু চাকিও, বর্তিও লাগাছি। এমন তে হবা করিয়া যেমন নিজর ঘরর ফামহানরও আমি মাটি হবা করে না থইয়ার। কিন্তু তানু ও ফামহানরে কতগই দিলে করতারা হানতে, কতি হবা করে থসিতা ফামহান দেহিয়া মোর তো জবর হবা লাগিল। ওহানাত্ত মানে নিজে শিক্ষাহানও পেয়া আহিলু যে হবানেই কাম আছে, এপে হবানেই মানু আছে তানা। হেই, আমি এগোদে না যিতাঙাইগা বুলিয়া না থামিয়া, হবানেই উহানরে নেই করানির হতনা করানি। এহান মি হিকে আইলু যেতাও। তো যে কোনো হবা কাম আহান করতে তে বাধাতে আহিতই নাই, বাধা বিঘিনি উহান আহের। তে উহানরে আমি মানে ডর পেয়া থাইলেতে নাইতই। উহানরে ডর না পেয়া আমি যদি আগুইয়ার, ও তাইলে মানে হবা কাম উহানি জিংতই। এহান মি হিকে আহিলু, পেংকইয়া থাইয়া মি উহানি হিকে আহিলু। আজি গান্ধী জয়ন্তী, আৰু আজি বারো আরাক হবা দিন আহান, উহান ইলতাই দুঃখর দিন আহানও, আজি বিসর্জনা। উহানেতে মি গান্ধী জয়ন্তীর কাও মি গান্ধীজি হবা পার, হুকাং মানে বৈষ্ণব জন তো তেনে কহিয়ে যে বুলিয়া হুকাং ভজন আহান দিয়া হুনুইতু। লগে বিসর্জনার কাজে মোর ইকরা এলাহান আছে। মোর আমার নিজর ঠারে ইকরা এলাহান আছে। মি এলাহান আজি পল্লা মি এপেইত দেনা মনাসু, লাইভে মি একদিনও এলাহান না দেসু। বিসর্জনার দিনে দিতৌ বুলিয়াই বাসাসিলু। আজি বিসর্জনার দিনে মি এলাহান আজি দিয়া হাবিরে হুনুইতৌ, হুনে দিক হাবিহানে মোর আজি মোর লেংকরা এলাহান কিসাদে অসে উহান তুমি মাতে দিও। আমার মানু তার আগে আগো দুগো আহকা, আমার মানুরে বাসাসু, আমার মানু আহিলে আমার ঠারর এলাহান মি দিতৌ। আর যদি আমার মানু নাহিতারা, ও তাইলে মি এমনি দিয়া থইতৌ। কিয়া বুললে আজিকার দিন এহান আরাক আক্রম আলুয়া নাও আহিতই। আজিকার সময় এহান, যারগা সময় এহান আরাক আক্রম আলুয়া নাও আহিতই। উহানে মি আজিকার দিন এহানরে সম্মান করিয়া মি এলা দুহান মি আজি দিতৌ। আহান ইলতাই গান্ধী জয়ন্তীর উপলক্ষে গান্ধীজির হবা পার ভজন আহান মি দিতৌ। পইলা উহানে দিং। পইলা মি গান্ধী জয়ন্তীর কাজে এলাহান দিং। বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। পর দুঃখে উপকার করে তোয়ে পরদুঃখে উপকার করেতৈ। মন অভিমান না আনে রে, বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। সকল লোকমা সহুনে বন্দে, নিন্দা ন করে কেনি রে। সকল লোকমা সহুনে বন্দে, নিন্দা ন করে কেনি রে। বাছ কাছ মন নিশ্চল রাখে, বাছ কাছ মন নিশ্চল রাখে, ধন ধন জননী তেনি রে। পরদুঃখে উপকার করেতৈ, পরদুঃখে উপকার করেতৈ, মন অভিমান না আনে রে। বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। সমদৃষ্টি তৃষ্ণা ত্যাগী, সমদৃষ্টি তৃষ্ণা ত্যাগী, সমদৃষ্টি তৃষ্ণা ত্যাগী, পরস্ত্রী যেনে মাত রে। জিভা থাকি অসত্য না বলে, জিভা থাকি অসত্য না বলে, পরধন না ঝালে হাত রে। পরদুঃখে উপকার করেতৈ, পরদুঃখে উপকার করেতৈ, মন অভিমান না আনে রে। বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। বৈষ্ণব জন তো তেনে কহিয়ে যে পীড় পরাই জানে রে। বৈষ্ণব জন তো। এহান গান্ধীজি জবর হবা পেইল। ভজনহান, ঔহানে তার জন্মর দিনে আজি 2nd October, তার গান্ধী জয়ন্তীর দিন আজি, ঔহানে এরে এলাহান মি হাবিরে হুনুইলু। লগে আজিকার দিন এহান বিসর্জনার দিন, মি বিসর্জনার কাজেও এলাহান আনেসু। মি আমার মানুরে বাসে আসু, আমার মানু যেবাকা আহিতাই, মি এলাহান দিয়া হুনুইতৌ। আর আমার মানু যদি নাহিতারা, তাহলে মি নাও, মানে দিতৌ পিছেদে গিয়া এলাহান দিতৌ। সো, মি হাবিরে সম্ভাষা জানাউরি। হাবিহান তিলইক, আকপেইত অইক, হাবিয়ে তিলইয়া কাম এতা করিক, আমার নিজর জাতহানরে পাল করিক, নিজর জাতহানরে হবা করিক, হাবির মুঙে হবাইয়া উবানি পারানির সাদে আমি কাম করিক। হাই, আমারতা নিয়ামপা হবা মানু আসি, ইয়ামপা হবা মানু হবা হবা কাম করতারা। আরাকউ হবাই, যেতা এবাকাও হবা কামে না যুক্ত আসি, ঔতারে মি মাতুরিতা, আহো, হাবিহান আকপেইত অইক, আকপেইত অইয়া হবা হবা করি। হবা হবা কাম বুলতে আমার সমাজর যেমন রীতি নীতি এতা কিসাদে হবা করে আমি পালন করানি, কিসাদে করে আমি এতারে উদযাপন করতাঙাই, আরাকউ হবা করে আমি কিসাদে করে পারতাঙাই, এরে কথা এতা আমি খালকরিক, আকপেইত অইক, আকপেইত তিলইয়া যেবাকা আমি খালকরতাঙাই, কথা গুজুরতাঙাই, ঔপেইত আপানে আপানে ইয়ামপা হবা কথা নুকুলিয়া আহিতই। এহানে মি আমার গাঙরে যেতা আসি, তানুরেও মি অনুরোধ করুরি, হেইচা জানিয়া মাতুরি, যে আপানা আপানা সময়তা না যাকা। আমি নিক্কা দিন হবা কাম আকেহান করিক। আমার শৌর কাজে হবা কাম, আমার সমাজর কাজে, নিজর কাজে হবা কাম, এসাদে কাম এতা আমি নিক্কা করিক, নিক্কা করিক। আজিকে আমি দেখলুগা তা ঔপেইর মাঝে যেপেইত গেছিলু আজি, ঔপেইত মি দেখলুতা যে শৌর ভিতরে রচনা কম্পিটিশন করুয়াসিতা তানু। রচনা লিখানি, নিজর ঠারে রচনা লিখানি। যে কোনো বিষয় আহান দিয়া দিলে শৌ কত করে আমি রচনা লিখানির কাজে যদি দিয়ার, ঔ তাহলে তানু রচনা ইকরিয়া আমারে দিতাই, দিলে যেমন তানুরে কুংগ ফার্স্ট সেকেন্ড ঔহান দিয়া, তানুরে পুরস্কার আকেহান দিলে কিহান অইতইতা, দিলে শৌতার ভিতরে ইকরানির যেহান মনানিহান, ঔহান আহিতই। ইকরানি ঔহান, ঔহানতে অভ্যাসহান বা ঔহানতে কলাহান না, ঔহানরে খানি খানি, খানি খানি করতে করতে হবা ইকরে কুরাগো অইতই। আমি যদি হুরকাঙেত্ত ঔহানরে, আমি যদি শৌরে হিকিয়া, শৌর মাঝে, শৌর ভিতরে জমিয়া, ভিতরে যদি আমি ঔহান বরা দিয়ার, ঔ তাহলে ভবিষ্যতে গিয়া ডাঙর যেবাকা অইতই, তা হবা ইকরে কুরাগো অইতই। ঔহানে মি গাঙে যেতা আসি তারে মি মাতুরি, পূজাহান গেলগা, পূজাহান হুদ্দা করিয়া না থানি। পূজাহানর লগে হুরকাং করে ফামহান হংকরিয়া, ঔপেইর মাঝে আজি ঔ আবৃত্তি আহান করতই, মানে আমার ঠারে, আমার লইয়া আগো যেতাই কাম, মানে পূজা করতারা, তানুরে মি মাতুরিতা, হাবিয়ে তিলইয়া যেবাকা করতারা ঔবাকার কথা মি মাতুরিতা। ঔপেই যেমন ঔপেইর মাঝে নিক্কা দিন, আজি পূজার 5 দিন, ঔতার ভিতরে সেন্দাহানের বোধহয় শৌয়ে যেমন আরতি কিতা লমকরলে, বা মাদানে জিরানির, বেলিটিগর খানার পিছেদে, দৌর প্রসাদ পানার পিছেদে সময় আহান থার। ঔ সময়হানাত আমি শৌরে আমি যদি ইয়েও করিয়ার, ঔ তাইলে ঔহান জবর হবা অইতই। আচ্ছা, বিদায় দিতে আপনি যান নাই কেন? না, এত ভিড়ে আমি এমনি গেছি, গিয়ে প্রণাম করে এসেছি। তো আর আরেকটা কথা, আমি আমার ঘরে ঘট বসাই। সৈফুল ইসলাম জনাইদ, আমি আমার ঘরে ঘট বসাই। এই পুজোর 5 দিন, 5 দিন না, সপ্তমী থেকে, সপ্তমী, অষ্টমী, নবমী, দশমী। তো এই পুজোর এই কদিন আমি ঘরে সমস্ত করি। ভোগ দেওয়া, আরতি করা। আমার ঘরের ঠাকুর আছে, সঙ্গে আমার এই মানে দুর্গা মাকে বসানোর জন্য আমি ঘট বসাই। তো ওইখানে আমি মানে সমস্ত কিছু করি। বিদায় আমি ওইখানেই দিই। মাকে বিদায় আমি ওইখানে দিয়েছি। বিদায় দেওয়ার জন্য একটা গান আছে আমার লেখা গান, আমার ভাষায় লেখা গান। ওই গানটা আজকে আমি গাইবো, গেয়ে শোনাবো। হ্যাঁ, তো আজকে আমার একটা ছোট্ট অনুষ্ঠানও ছিল। আজকে গান্ধী জয়ন্তী। আপনি কোথা থেকে দেখছেন? হ্যাঁ, আপনি, ভারতের গান্ধীজির আজকে জয়ন্তী, গান্ধী জয়ন্তী, 2nd October. তো ওনার এই গান্ধী জয়ন্তী উপলক্ষে একটা ছোট্ট অনুষ্ঠান একটা ছিল, ওইখানে আমাকে গান গাইতে বলেছিল। আমি একটু আগে গান্ধী জয়ন্তী উপলক্ষে আমি একটা গান করলাম, একটা ভজন, গান্ধীজির খুব প্রিয় একটা ভজন আমি করলাম, করে শোনালাম। আপনি দেরি করে এসছেন, এখন আমি ওইটা এখন আর করব না। বৈষ্ণব জন তো তেনে কহিয়ে যে, এটা গুজরাটি ভাষায় লেখা একটা প্রিয় ভজন গান্ধীজির। তো ওইটা আমি শোনালাম। তো ওইখানেও আমি গেছিলাম সকালে, আজকে অনুষ্ঠান ছিল। তো ওইখানে গিয়ে ওই অনুষ্ঠানটা করে, উদযাপন করে ঘরে এসে আমি মাকে বিদায় জানালাম। ঘরে আমার ঘট আছে, তো ঘটে মাকে বিদায় জানিয়ে প্রণাম করে তারপর আবার রান্না করা, দুপুরে রান্না করা। আমার ঘরে অতিথি আছে, আমার মেয়ে, তো মেয়ের বন্ধু, বন্ধুর মা, অনেকেই আছে। তো সবাইকে খেতে দেওয়া, তারপরে আমি নিজে খাবো। তারপরে, আমি এখন গুজরাটে। আচ্ছা, তাহলে তো বৈষ্ণব জন তো, আজকে তো গান্ধী জয়ন্তী, ওখানে নিশ্চয়ই আপনি শুনবেন এটা। বৈষ্ণব জন তো তেনে কহিয়ে যে, এটা নিশ্চয়ই শুনবেন, কারণ ওইখানে গান্ধী জয়ন্তী পালন করবে। আপনি গুজরাটে আছেন, বাহ, খুব মজা। তাহলে আপনি নিশ্চয়ই ওইরকম অনুষ্ঠান আপনি দেখবেন, শুনবেন। আচ্ছা, খুব ভালো লাগলো, গুজরাট শুনে আরও বেশি ভালো লাগলো আজকের দিনটার জন্য আরও। তো যাই হোক, ধন্যবাদ জানাই আপনাকে। তো আপনি বাংলাদেশ থেকে দেখছিলেন নাকি? আমার দেখা দেখা মনে হচ্ছে আপনাকে। সাইফুল ইসলাম, হ্যাঁ, এখানে অনেক গান বাজনা হচ্ছে, আমি আমার মতো করে ভ্রমণ করতেছি। হ্যাঁ, এখানে আজকে গান্ধী জয়ন্তী পালন করবে, তো আমরা এখানেও করেছি, আমি আসামেও করেছি আমরা। তো আমি ওখানে গান গাইতে গেছিলাম সকালে। সকালে সবাইকে খাওয়া দাওয়া দিয়ে তারপর আমি গান গাইতে গেছিলাম। তো ওখান থেকে এসে ওই এখন লাইভে বসেছি। খুব ভালো। আপনি ওখানে আছেন, আপনি তো খুবই ভাগ্যবান, সমস্ত কিছু দেখতে পাবেন। ধন্যবাদ জানাই আপনাকে আমার এই লাইভে যুক্ত হওয়ার জন্য। 1 মিনিট, কেউ এসছে। হ্যাঁ, হ্যাঁ, আপনাকে আমি আগে দেখেছি। আছে। হ্যাঁ, হ্যাঁ, আমি বাংলাদেশে, আমি একটা কাজ, হ্যাঁ, তো বলেছিলেন আপনি আগেও না? তারপর দিল্লি থেকে চেন্নাই গিয়েছিলাম, তারপর চেন্নাই থেকে গুজরাটে দেখি, আরও ঘুরতে, আচ্ছা, আচ্ছা, খুব ভালো কথা, খুব ভালো কথা। আপনি ঘুরুন, দেখুন, হ্যাঁ, ভালো লাগলো। হ্যাঁ, বাহ, অনেক ঘুরছেন তাহলে। হ্যাঁ, আমার ওই এখন লোকজন আসে তো আজকে ইয়ের দিন, তো আমার দুই ছেলে, দুই ছেলে মানে আমার দেওরের দুই ছেলে, যমজ দুই ছেলে, ওরা এসছে। তো ওরা অ্যাকচুয়ালি ব্যাঙ্গালোর থাকে, পুজো বলে বাড়িতে এসছে। তো একটু আগে আসলো, তো আমি ওদেরকে দরজাটা খুলে দিয়ে আবার আপনার কাছে, মানে আমার লাইভে চলে আসলাম। হ্যাঁ, ওর জন্য আমি একটু চলে গেছিলাম। খুব ভালো লাগলো আপনার কথাগুলো শুনে। খুব ভালো থাকুন, আনন্দ করুন, ঘুরুন। ধন্যবাদ জানাই আপনাকে, এত সুন্দর করে আপনি কমেন্ট করছেন। কিছুদিন থাকবেন ইন্ডিয়াতে? এখন গুজরাট থেকে হায়দ্রাবাদে যাওয়ার ইচ্ছে বেশি। বাহ, হ্যাঁ, যান, যান। কিছুদিন থাকবেন ভারতে? হ্যালো। হ্যাঁ, আমি এসেছি প্রায় 2 মাস। হ্যাঁ, তো আপনি দিল্লি থেকে বোধহয় একবার জয়েন করেছিলেন আমার এখানে। হয়ে গেছে, আরও 1 মাস মতো থাকবো। বাহ, অনেক দিন তাহলে। হ্যাঁ, আপনি, হ্যাঁ, হায়দ্রাবাদে যান, অনেক কিছু দেখার আছে। তারপর কিছু উদ্দেশ্যে নিশ্চয়ই এসছেন, না এমনি ঘুরতে ভারতে? দিল্লির মতো সুন্দর জামি আর কোথায় খুঁজে পাইনি ভারতের মধ্যে। আচ্ছা, আচ্ছা। হ্যাঁ। আপনি কি একা এসছেন না ফ্যামিলি নিয়ে এসছেন? না, একটি ব্যক্তিগত কাজে এসেছিলাম, আর ভাবলাম আর তো আসা হবে না, কয়েক মাস এখানে থেকে যাই। ভালো কথা। আচ্ছা, আপনি একা এসছেন না ফ্যামিলি নিয়ে এসছেন? পরিবার নিয়ে আসি না, একা এসেছি। আচ্ছা, হ্যাঁ, হ্যাঁ, সাবধানে থাকবেন, সাবধানে ঘুরুন। কিরকম লাগলো আপনার ভারত? এবার প্রথম আসা নাকি, না আগেও এসছেন? আপনি কি কাজ করেন? আমি আগে কলেজে পড়াতাম, এখন রিটায়ার করেছি আমি। আমার পলিটিক্যাল সায়েন্স আমি পড়াতাম, আমার সাবজেক্ট ওইটা। তো আমি কলেজ টিচার ছিলাম। তো রিটায়ার করার পর আমি আমার কমিউনিটির জন্য একটু কাজ করছি। তার মানে আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। তো ওই ভাষাটাকে একটু প্রচার এবং প্রসারের কাজে আমি ইউটিউবে কাজ করছি। আজকে 3 বছর হলো, 4 বছর চলছে, আমি ওই কাজ করছি। তো লাইভ করছি, বেশি দিন হয়নি। তো লাইভে এসে আমি আরও এই যে আপনাকে বলতে পারলাম আমার মাতৃভাষার কথা, তো এইভাবে আরও যাতে আমার এই কাজটা আরও সবার মধ্যে আমি নিয়ে যেতে পারি, সেই উদ্দেশ্যে লাইভ করা। তো লাইভ করে আমার খুব ভালো লাগছে, আপনাদের মতো সবার সঙ্গে আমার পরিচয় হচ্ছে, আমি আমার কথাটাকে আপনাদের সামনে রাখতে পারছি। আমার মাতৃভাষা বিপন্ন ভাষা হয়েছে। আপনার ফ্যামিলিতে কয়জন আছে? আপনার একটা মেয়ে আছে শুধু শুনছিলাম। হ্যাঁ, ও ছাড়া আর কেউ নাই। না, আমার হাজব্যান্ড আছে, আর মেয়ে আছে, আমি আছি। আমরা তিনজনের আমার ছোট্ট কোর ফ্যামিলি। আর যদি ধরুন বড় ফ্যামিলি ভাবেন, তাহলে আমার দেওর আছে, দেওরের দুই ছেলে আছে, আমার দুজন ভাসুর আছেন, ওনাদের এক ছেলে এক মেয়ে, বড় ভাসুরেরও এক ছেলে এক মেয়ে। তো ওই হিসাবে আমরা অনেক বড় ফ্যামিলি। আর আমার ছোট্ট ফ্যামিলি হলে আমি, আমার মেয়ে আর আমার বর, আমার কর্তা। তো এই হচ্ছে আমার ফ্যামিলি। আমি আগে কলেজে কাজ করতাম, তো আমার যে কর্তা, উনিও কলেজে কাজ করতেন, উনিও প্রফেসর ছিলেন। না, আমার ছেলে নেই। তো এখন আমার মেয়েও এখন কলেজেই পড়ায়, ও professor, assistant professor হিসেবে জয়েন করেছে। তো ওই, তো আমরা সবাই টিচিংয়ে যুক্ত। আর আমি আমার চ্যানেলে এসে এই টিচিংয়েরই কাজ করছি। আমার ভাষাকে আমি শেখাই, আমার মাতৃভাষাকেই আমি শেখাই। বিভিন্ন জন শেখেন ওইখানে। তো ওই আর কি, এগুলো করছি। আমার একটিই মেয়ে, আমার ছেলে নেই। না, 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 ছেলে মেয়ে বলে না। আমি কখনো ফিল করি, যদি ওরা দুজন হতো, তাহলে ভালো হতো বলে। কারণ একে অপরকে কথাগুলো বলবে, মানে মনের কথা শেয়ার করবে। কিন্তু আমার, মানে, যখন আমরা তো জয়েন্ট ফ্যামিলি ছিল আগে, আমরা সবাই একসঙ্গে থাকতাম। তো আমার দেওরের দুই ছেলে আর আমার মেয়ে একসঙ্গে জন্ম হয়েছে। তিন ছেলে মেয়ে আমরা বড় করেছি। তখন সেই অভাব বুঝিনি। বড় হওয়ার পর ওরা আলাদা হয়ে চলে গেছে। এখন তো ওরা ব্যাঙ্গালোর থাকে, ব্যাঙ্গালোরে চাকরি করে। আমার দুই ছেলে, দুই ছেলে মানে আমার দেওরের দুই ছেলে, ওরা যমজ। তো ওই হিসাবে আমার না, ওরকম ভাবি না। ছেলে মেয়ে দিয়ে আমার কোনো কথা নেই। কারণ সত্যি বলতে ছেলেরা কি মা বাবার সঙ্গে আগের সেই কনসেপ্ট, ধারণা যেটা ছেলে হলে ঘরে থাকবে, ঘরের, বংশের প্রদীপ হবে, কিন্তু আগের সেই ধারণাগুলো উঠে যাচ্ছে তো। ছেলে কি থাকে ঘরে? কোথায় থাকে? বাইরে কোথাও চলে যায়, চাকরি করে, তো কোথায় আর ঘরে থাকছে? ছেলে মেয়ে বাইরে চলে গেল, বড় হলো, আগে মেয়েকে বিয়ে দিয়ে চলে যাবে, আর ছেলেও যাবে গিয়ে চাকরির খাতিরে বাইরে। কোথায় আর সেই আগের ছেলে থাকার যে কনসেপ্ট, ওইটা কিন্তু এখন নেই। তো ওই হিসাবে আমার ও নিয়ে কোনো চিন্তা নেই, ছেলে থাকলো না থাকলো। হ্যাঁ, ছেলে মেয়ে থাকুক, সবাই থাকুক, ওইটা ভালো লাগে, কিন্তু আমার কেন ছেলে হলো না, এরকম চিন্তা আমার নেই। আমিও করি না, আমার কর্তামশাইও করেন না, ওইসব নিয়ে চিন্তা নেই। আমার মেয়েটা বড় হচ্ছে, মানুষের মতো মানুষ হোক, ভালো কাজ করুক, সে নিজের জীবনটাকে সামলাক, সঙ্গে সোসাইটির জন্য কাজ করুক, ওইটাই আমি চাই, আর কিছু না। খালি আমি এটা চাই না, এরকম জীবন আমার ভালো লাগে না যে খালি নিজের জন্য করবে, নিজের ফ্যামিলির জন্য করবে। হ্যাঁ, ফ্যামিলিটাও তো সোসাইটির একটা অংশ, কিন্তু তথাপিও আমি বলবো, তবুও আমি বলবো যে একটা বহল একটা সেন্স নিয়ে কাজ করুক, একটা বহল একটা ইয়ে নিয়ে, উদ্দেশ্য নিয়ে কাজ করুক। ওইটাই আমি চাইবো। ছেলেই হোক বা মেয়ে হোক, বড় হবে, নিজের সংসার সামলাবে, নিজের জীবন সামলাবে, সঙ্গে সমাজের জন্য কাজ করবে, কিছুটা কিছুটা হলেও অবদান রেখে যাক, আমি এটা ভাবি। তো ওই উদ্দেশ্য নিয়েই বড় করছি, জানি না পরে কি হয়। এখন তো আছে, কাজ করছে। আচ্ছা দিদি, ভালো থাকবেন। হ্যাঁ, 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 আসুন, আসুন। খুব ভালো থাকুন, খুব ভালো থাকুন, এটাই চাইবো। মি আমার মানুর কাজে বাসাউরিতা। আজি মোর তা এলাহান আছে, বিসর্জনা। আজি বিসর্জনার দিনে এলাহান ইয়ে করেছু, দিতৌ বুলিয়া। তো আমার মানু আহকা, আমার মানু আহিলে মি এলাহান দিতৌ বুলিয়া বাসাছু। তো এবাকাও আগু নাহাসি আমার মানু, অন্য মানু আহাসি। আহিয়া কথা গুজুরিয়া গেলাগা। তানু আহিলে তানুর ঠারে মোরতা গুজুরানি লাগে। পারুরি হানতে, নোয়ারলে তো উপায় নেই অইলেস, কিন্তু আমার মানু আহিলে মি আমার ঠারে গুজুরতৌ, আমার ঠারর এলাহান মি হুনুইতৌ বুলিয়া মি বহেছু, এবাকাও নাহেসি আগু। তো মি বাসাউরিতা, আহো বুলিয়া। মি মোর পয়লাকার এলাহান এইহান, আহো আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক। এতা বুলিয়াই তৌরিব এলাহান। তে দিয়া লমকরলু এলাহান, এবাকাও আগু আমার মানু নাহেসি। তে আহো, কিতাও নেই, মি বাসি আছু। আহিলে এলাহান মি দিতৌ বুলিয়া। তো Hello. Thank you everyone for joining me, for supporting me. Hello, please comment here, then only I can talk to you. Those who are on top, please comment me. হাবিও হারপাসো, মি দিনে দি খুরুম লাইভে আউরি, আখুরুম মাদানে, আখুরুম রাতি। মাদানকার লাইভহান চলিয়া আসে, মি হাবিরে সম্ভাষা জানাউরি, আয়া যৌ দিক, কথা গুজুরিক, আমার ইমার ঠারে, য়ারি দিক, য়ারি হুনিক, এলা হুনিক, এলা দিক। তো মি আজি এলাহান দিতৌ বুলিয়া বাসাসুগো, আমার মানু আগো নাহেসে হানতে, মি পানি আসু, আহিলে হবা ইলইস, তাহলে মি এলাহান তানুর মুঙে দিলে ইয়াম হারৌ ইলইস। তো নাইলে তে মি দিয়া বলতৌ, আজি দিতৌ এলাহান। কিয়া বুললে আজিকার দিনহানর কা এরে এলাহান উপযুক্ত এলাহান। আজিকার দিন এহানর কা মি এলাহান করেসুগো। তো আজি মি মোর ঘটগো লারিতে, তুমি হাবিও হারপাসো মোরতা ঘট আগো আসে। মি পূজার সময় বহাউরি। তো যেতাই মোরে পুরানা তাই যেতাই মোরে চিনেসো তাই হারপাসো। তো মি ঘটগো লারিতেও মি এরে লাসো আনতেসিলু আজি। ইমা বেলিয়া জিরিগা দুঃখহান লাগের। জিরিগাহান হুত্তুমো জিরিগা সাদেহান লাগের। মি ঘটগো বহাউরি হানতে মোরতা হুত্তুমো মি মোরতা পূজাহান থারপারা অন্তরে। তো তুমি ঘটগো লারিতে মোরতা দুঃখহান লাগের। উহান যেবাকা অরহান আগে উসাদে আসে। ঘটগো লারিতে মোরতা দুঃখ লাগের। অপেত্ত পাউরি মোর এলাহান আহাসেতা। এলাহান সাদে মি দিয়া হুনুইং, কিয়া বুললে এবাকা পিয়া আগো নাহাসি, নাহাসি হানতে মি এলাহান দিং। বারো আহিস ইমা, ইমা দুর্গা, যিতেইগা তি বেলেয়া, বারো আহিস ইমা, ইমা দুর্গা, যিতেইগা তি বেলেয়া, বারো আহিস ইমা, ইমা দুর্গা। ঔরে চাসুর রহের বিদায়র জানার খেলতা আহিল আজি আকুল অয়া কাদিয়া ডাকতারা ইমা বুলিয়া। আকুল অয়া কাদিয়া ডাকতারা ইমা বুলিয়া। আহিতৌ বুলিয়া কথা দেনে, বারো আহিস ইমা, ইমা দুর্গা। হে দয়াল গিথানক তি দুঃখ হরণী, হে দয়াল গিথানক তি দুঃখ হরণী, তরে আমি বাসেইতাঙাই, তরে আমি বাসেইতাঙাই খুয়ার পানির ইংপা বৌয়ে আনতৈ তর পৌ আহানির হারৌর মেলা বারো বৈতৈ আনন্দময়ী ইমা আইতৈ বুলিয়া। বারো আহিস ইমা, ইমা দুর্গা। ধন্যবাদ জানাই আমার এই গানটি শোনার জন্য। এটা আসলে বিদায়ের গান ছিল, ঠাকুর বিদায়। তো আমার ভাষায় লেখা ঠাকুর বিদায়ের এই গান ছিল। সুজন দাস, আপনাকে অশেষ ধন্যবাদ জানাই। গিয়েছিলেন ঠাকুর দেখতে? হ্যাঁ, আমি একটু বেরিয়েছিলাম আজকে। ওইরকম ঠাকুর দেখতে আজকে যাইনি। আমার ঘরে আমি ঘট বসাই, তো ঘটেই আমি সব করি। আমার এখানেই সমস্ত কিছু হয়, ঠাকুর প্রণাম করা, বিদায় দেওয়া, আমার ঘরেই ঘট বসিয়ে ওইগুলো হয়। তো আমি ঠাকুর দেখতে আলাদা করে যাইনি, খুব ভিড় হয় বলে। তাছাড়া আমার ঘরে লোক আছে, তো আমি আমার ঘরে রান্না বান্না একটু বেশি করে, লোক থাকলে যা হয়, তো আমি ওসব কাজেও একটু ছিলাম। তার উপর আমার আজকে 2nd October, আমার গান্ধী জয়ন্তী, তো ওইখানে গান গাওয়ার জন্য নিমন্ত্রণও ছিল। সকালে আমি ওখানেও গেছি। তো ওইসব কাজে একটু ব্যস্ত ছিলাম। তারপরে সে দুপুরে রান্না, তারপরে খাওয়া দাওয়া, এগুলো করে আমি ওই এখানে বসেছি সবার সঙ্গে কথা বলতে। আপনি এসছেন, আপনাকে অশেষ ধন্যবাদ। আর ঠাকুর আমি কালকে দেখেছি, পরশু দেখেছি, ওইভাবে ঠাকুর দেখা হয়েছে, তার আগে দেখেছি, গেছি। তো আজকে আমি আমার ঘরেই আমার বিসর্জনের কাজ, দশমীর কাজ আমার ঘরেই হয়েছে। আপনি গেছিলেন ঠাকুর দেখতে? হ্যালো, সুজন দাস আছেন কি? আমি গান করছিলাম আর আপনি চলে এসেছিলেন। ভালো লাগলো খুব। আপনি এসছেন, জয়েন করেছেন, কথা বলে গেছেন। আপনি আছেন কিনা জানি না। তো যাই হোক, আসার জন্য ধন্যবাদ, আমার আজকের লাইভে যুক্ত হওয়ার জন্য ধন্যবাদ। আজ বিসর্জনের দিন, তাই বোধহয় লোকজন একটু কম। আজকে আমার লাইভেও লোকজন একটু কম আছে। প্রদীপ কুমার said hi, high. আজি বিসর্জনা, ওতা বুলি আমি এলাহানে দিলু। মোর ইকরা এলাহান, বারো আহিস ইমা, ইমা দুর্গা বুলিয়া এলাহান মি করেসুতা। জিতেইগা তি বেলেইয়া, ওরেচা সুর রহের বিদায়ের, জানার ঘেলতাম আহিল আজি, আকুলইয়া কাদিয়া ডাকতারা ইমা বুলিয়া। আহিতৌ বুলিয়া তি কথা দেনে, বারো আহিস ইমা, ইমা দুর্গা। মি হাংকাত্ত বাসাউরিগো তোমারে, আমার মানু আহিলে মি এলাহান দিতৌ বুলিয়া। কিন্তু আগো নাহিতারা হান দেহিয়া, মি এলাহান দিয়া বেলু, এবাকাই খানিক আগেই লমইলগো। এবাকা প্রদীপ কুমার আহেসে, ধন্যবাদ জানাইলু। সাদে এলাহানর শব্দ উতা, হে দয়াময়ী, হে দয়ার গিথানক, তি দুঃখ হরণী, তোরে আমি বাসেইতাঙাই। খোয়ার পানির ইম্পা বৌয়ে আনতই তোর পৌ আহানির, হারৌর মেলা বারো বইতই, আনন্দময়ী ইমা আইতই বুলিয়া, বারো আহিস ইমা, ইমা দুর্গা। এহান আছিলতা এলা, এহান। হে দয়ার গিথানক তি দুঃখ হরণী, তোরে আমি বাসেইতাঙাই। খোয়ার পানির ইম্পা বৌয়ে আনতই তোর পৌ আহানি, হারৌর মেলা বারো বইতই, আনন্দময়ী ইমা আইতই বুলিয়া, বারো আহিস ইমা, ইমা দুর্গা। জিতেইগা তি বেলেইয়া, বারো আহিস ইমা, ইমা দুর্গা। এসাদে এলাহান মি আগে ইকরেসুতা। আজি পইলা মি হাবিরে দিয়া হুনুয়াউরি এলাহান। তো প্রদীপ কুমার, তি এবাকা আহিলে হানতে মি তোর কাজে বারো হুকাং করে পিছেকার তুপুহান দিয়া হুনুইলু। কিয়া বুললে আমার মানুরে হুনুইলে মি হারৌ অইলুস, কিয়া বুললে এহান আমার ঠারে ইকরা এলাহান। ওহানে মি হাংকাত্ত বাসাসিলু, কিন্তু ঘন্টাহান অইয়া গেলগা, আগো নাহিলা হানতে অন্য মানু আহেসি, আইয়া তানুর ঠারে গুজরানি লাগে তানুর লগে। তো ওহানে মি না দিয়া আসিলু, কিন্তু পিছেদে তিলুলু হান দেহিয়া না, এলাহান দিয়া বিলিং বুলিয়া, এরে এলাহান দিলু, দিয়া লমকরতেই প্রদীপ কুমার আইলে, ধন্যবাদ জানাউরি। পূজাহানতে কিসাদে গেলগা? প্রদীপ নেই পাউরি, কিত্তাহান না মাতের। তো যেতাও কিত্তাও নেই, আহেসে ভানু বালা। খানি পাইলুতা মাতিয়া। কমেন্ট না করলে আহিলে হার নাপেয়ার, কুংগো আহেসি, কুংগো না আহেসি উহান। কমেন্টহান করলে উপেইত হারপেয়ারতা, কুংগো আহেসি উহান। তো যেতা অক, ধন্যবাদ জানিলু। মোর চ্যানেলগর যেহান কামহান, এহান লাইভ করানিহানউ চ্যানেলগর কামহানর লগেই ইয়ে অয়া আছেগো কাম এহান। কিয়া বুললে, এপেই মোর চ্যানেলে যত মানু মোরে সাবস্ক্রাইব করেছি, নিয়ামপা মানু, বারোর মানু করেছি। তে উহানেতে তানুর লগে মোরতা ডাইরেক্ট হাবির লগে, তোমার লগেও, তানুর লগেও, হাবির লগে মোরতা ডাইরেক্ট কানেকশন আহান অক বুলিয়া মি লাইভ এহান করুরিতা। লাইভে আইলে উহান অর, উহানরকা নিয়ামপা মানু কথা গুজুরিয়া যিতারাগা। ভারতর বারেত্ত মানু আইয়া কথা গুজুরিয়া যিতারাগা। হবা আছে নাই খুড়ি, মি দশমীত খানি ব্যস্ত। আচ্ছা, অসুকানা। ও, হাইদে, হাইদে, হাইদে। মি জবর হারৌ ইলু। আমার মানুয়ে মোর এলাহান হুনলে মি হারৌ ইলু বুলিয়া, উহানে তি আহিলে হানতে খানি পাইলু, তুপাহান দিয়া হুনুয়েইলুতা। হাই, হাই। তোমার ঘরে পূজা বসে থাং। দশমীর কামত ব্যস্ত বুলানিয়ে মাতুরিতা। Hello, please comment me, then only I can talk to you. Those who are on top, come down and comment me. Like করুন আপনারা, আমাকে সাপোর্ট করছেন। ধন্যবাদ জানাই আপনাদের সবাইকে যুক্ত হওয়ার জন্য আমার এই লাইভে। লাইক করে দিন, সাবস্ক্রাইব করে দিন। যদি আপনাদের ভালো লাগছে এই লাইভটা, একটা লাইক করে দিয়ে যাবেন। একটা কমেন্ট, একটা লাইক আমাকে ভীষণ উৎসাহিত করে, প্রচণ্ডভাবে উৎসাহিত করে। তো আমি আমার কাজগুলো, এই লাইভের কাজেই ধরুন, ভিডিও করার কাজেই ধরুন, এইসব কাজ মন দিয়ে উৎসাহ নিয়ে করতে পারি। তো আপনাদের একটা একটা লাইক, একটা একটা কমেন্ট খুব মূল্যবান। তো আপনাদেরকে অনুরোধ জানাবো, একটা লাইক, একটা কমেন্ট করে দিয়ে যাবেন। ভালো লাগবে কাজ করার জন্য। এই এনার্জিটা দরকার, আপনাদের এই সাপোর্ট, এটা একটা বড় এনার্জি আমার জন্য। তো যাই হোক, ধন্যবাদ জানাই। আপনারা যে যেখানে আছেন, যুক্ত হয়ে যান বলে আমি প্রথম থেকেই বলছি। কিছু লোক যুক্ত হয়ে গেছে, তো আজকে একটু কম লোকের সংখ্যা, কারণ বোধহয় আজকে দশমী, সবাই একটু ব্যস্ত আছে দশমীর কাজে। যাই হোক, আমি আমার কাজটা তো করতেই হবে, বলুন। তো এই কাজটা আমি করতে বসেছি। আর ধরুন আর অল্প সময় থাকবো, থেকে আমি আজকে শেষ করব। আমারতা খুড়ি পূজা হবা ইয়া গেলগা, তোমারতাতে পূজাহানতে কিমে? হায়, আমারতা পূজাহান হবা ইয়া গেছেগা। পূজার সময় মোর ঘরে মানু আসি, মানু আসি মানে মোর শৌগতে বারে চাকরি করি নাই, তো তেই পূজা বুলিয়া আহেছে, তো তেইর লগে আগো কলেজে তানু কাম করতারাতা, তেইও প্রফেসরগো, তেইও আহেছে লগে, আর তেইর বারো মালক বনকও আহেছি। তো ওহানেতে মোর ঘরে তানু বাক্কা অইলগো আহেছিতা, বাক্কা কতদিন অইল, আজি 5-6 দিন অইল। আহেছি হানতে মি খানি তানুরে লো খানি গই গইয়া থাউরি। মানে কথা, এমনি পূজাহান হবা ইয়া গেলগা, আমি বুলাত নুকুলেছিলাং। সাদে খানা পিনা, ওহানেই মানে পূজার হারৌপাহান, হবা ইয়া যারগা পূজা। গরমহান জবর আছিল রৈদহান, কিন্তু কালিত্ত খানি হবা করেছে। কালিত্ত খানি রৈদহানও কমেছে। বরন ছিটাহানও দিল। শিলচরেতে জবরিয়া বরন দেছে বুলিয়া হুনলু। বউ বরন দেছে, বরন হুদ্দা নাগই, বউ বরন দেছে বুলিয়া। হায়। প্রদীপ কুমার শিলচরে না করগো? মি, হায়, থকরে পাহুরুলিতা, তারপরে নিংসেঙান না উঠার। উগোদের মানু নিয়াম মোর লগে কথা গুজরতারা মানে, খালকরলু, শিলচরে করগো বুলিয়া। পাথারকান্দিরতাও থাইতারা, শিলচরেত্ত থাইতারা, রামকৃষ্ণনগররতাও তো গুজরতারা। শিলচরেত্ত নিয়ামপাই গুজরতারা। হায়, হায়, শিলচরে। মোর তো সাদে নিংসিংহান অসিল। হায়, শিলচরে করগো। শিলচরেত্ত নিয়ামপাই মোর লগে ইয়ে অইতারা, কথা গুজরতারা, মোরে জবরিয়া সাপোর্ট করতারা, বানা দিতারা, হবা লাগের। তানুর আকহান কথা মোরে নিয়ামপা পাংকাল দের। হ্যালো। Hello. Please comment me, then only I can talk to you. হাদিহানতে পূজাত খানি ব্যস্ত ইয়া। High, high, high. High, হারপাউরিহান, হাবিরতাও উসাদে। অহানকা হাদিহান, যেমন মোর লাইভে মানু আহানিও খানি কমসি। আহানিতে আইতারা, কিন্তু খানি কমসি। কিন্তু আমি পূজাহানতে করানি লাগতই। মিও এর কাম এহান করিয়া থাউরি কিয়া বুললে, এহান যদি বাদ দৌরি, তাহলে, মানে, বাদ দেনাহানিও পড়তইগা। অহানে মি খালকরিতে না, মি ভাত খানার পিছেদে বেলিটিকে খানি বহুরি, তো বহানি মানি সাথে কথা গুজরিয়াই বহানি ইয়াকরের বুলিয়াই এরে সময়হান মি লসুতা। তো, কিন্তাও নেই পূজাহান, পূজাহানাত অইতই নেই খানি, মানু হাবিগদে পূজাহানতে করানি লাগতই, ইমা আসে বছরহানাত আখুরুম। তে, মি মোরতা ঘরে, মোর নিজর ঘরে ঘট বহাউরি। তে অহানাতে মোরতা পূজাহান, পূজা জিয়ারগা বুলা তো চাইয়া আহুরিগা। তো ঘরে মি হাবিতা ভোগ কিতা কাত করুরি দৌরাং, যেতা দেনা মনাউরি কাত করুরি, পানি ভোগ। বাল্য ভোগ মি ভাত নাও কাত করুরি। বাল্য ভোগ কাত করুরি, তারপিছে এপেতেই মানে যেহান যেহান হমা দেনার নিংকরানি এপেতেই করুরি। ঘটগ বহানিহান আমার এপে এরে ঘরে মি আয়া পাসুহা, মোর ইমাই, হরিয়ক ইমাই অহান করেছিলি, আমারেও হিকাই দিয়া গেছেগা, তো মি অহান করিয়া আসু। আজি দশমী, আজি বিসর্জনা, অহানে ঘটগও আমি আজি বিসর্জনা দিয়ার। ইমে এক নিয়মে করিয়ার কাম অহান। সপ্তমীর দিনে ঘট, সপ্তমীর দিনে আমি ঘটগ বহিয়ার। সপ্তমী, অষ্টমী, নবমী, দশমী। দশমীতে আমি বিসর্জনা দিয়ার। এপেতেই মানে বিসর্জনা মানে ঘটগ লারা দৌরি। লারিয়া বিসর্জনার যেহান নিয়মহান, অহান ইমে করিয়া, দৌগ হমা দিয়া, এলাহানও পারলে দিলি, অহান করিয়ার। আমার কাদা পাড়াত তানু আইতারা, আইয়া দৌগ হমা দিয়া যিতারাগা, দৌর মুঙহানাত বর্তি, ধূপ বর্তি লাগিয়া, খানি দৌরাঙও কিতা দিয়া। তানুর তো বিশ্বাসহান এরে মোর ঘরর কাদাত আইয়া তেই করিয়া যিরিগা। হাই, হুকাং, হ্যাঁ? হুকাং সৌ আসিনাই তানুর লগে ব্যস্ত। ও, আচ্ছা, আচ্ছা, high. High, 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 high. High, ব্যস্ত না লাগতই নাই পূজাহানাতে, থানাতে লাগতই। হুকাং সৌ। ও, কইগ সৌ? তানুরে পূজাত নেনা জানা লাগতই, তানুরকা বাসিলো দেনা লাগতই, আরো কত কিছুলো দেনা লাগতই, গাড়ি, বেলুন, ও, সৌ চাইলেহে পূজা নাই, নুইয়া। মোর সৌতে ডাঙর আসে, এবাকা তেই ডাঙর আসে, হানতে তানু তানু বুলা যা পারতারাগা। তেই লগর আগো আহাসে হানতে, তানু হাবি তিলিয়া, তেই বেয়ক, জেঠাকর পুতক দাদা আসে, তানু হাবি তিলিয়া যিতারাগা। বনক, বেইবুনি হাবি আসে, তানু হাবি বুলিয়া যিতারাগা। আমার লগে জিরিগা, এখন আমার লগে জানা নুয়ারেসে। অহান মাতিরি, মি প্রত্যেক বছর মি তোমার লগে বুলা যাউরিগা, এবছর জানা নুয়ারলু মাতিরি। তে এবছর বারো তেই লগর মানু আহাসি হানতে উপায় নেই, তানুর লগে বুলাত গেসে। হাই। সৌতে কইগ, হুকাং সৌ? দুগো নিঙল সৌ, আচ্ছা। ইয়ে হুকাং হুকাং অসি মানে। কতি ডাঙর অসি, 3-4 বছর সাদে অসিতা। ও, দুগো নিঙল সৌ, কি নুঙেইহান। মোরতা তা আগই নিঙল সৌ। হাই, হবাসে জবর হবা ইয়া থাইও। হবা লাগিল। ও, মোরতা দেহানি আয়া পড়িলগা, দুগো নিঙল সৌ হুনিয়া। হাই, অহানর কাইরে মি লাইভহান করুরিতা। লাইভহান করিয়া যেমন আমার মানুরে মি ইয়াম্পা কাদাত্ত পাউরি পারা। এমনিতে মি দূরিয়া থাউরিগ নাই। ডিব্রুগড়ে থাউরি, আমার মানু কাদাত্ত নিয়াম্পা দূরেই। অহানে মি আমার মানুরে পেইলে মি জবর হারৌরি। তে লাইভহান করানির পিছেদে এবাকা যেমন মি কথা গুজুরে পারলু, তোমার লগে, মানে তোর লগে বা অন্য মানুর লগে, আমার মানু আইতারা। আর হুদ্দা আমার মানু নাগই, বারেত্ত মানু আইতারা। ইতালিত্ত শৌ আগো, শৌগো মানে এবাকা ডাঙর অসে তা। তা মানে প্রত্যেক লাইভে আরগো, আজিতে নাহেসে, যেতাও। তো মালয়েশিয়াত্ত, ইতালিত্ত, গ্রিসেত্ত, হবা লাগে। জাপানেত্ত আক্রমণ আসিল আগো, আয়া য়ারি করে দিয়া গেলগা। বাংলাদেশেত্ত তে নিয়াম পাই থাইতা, আজিও আগো বাংলাদেশের আগো য়ারি দিয়া গেলগা। তো এরে যে ইয়েহান, যোগাযোগ এহান, এরে যে সম্পর্কহান, ওহান লাইভেই সম্ভব, আরতা কুম্পেতেও সম্ভব নাগই। আচ্ছা, 12 ইয়ার্স বার, ও বাক্কাতে ডাঙর অসি। বাক্কা ডাঙর অসি না? 10 ইয়ার্স। ও, বাক্কা ডাঙর অসি। মি বারো মোরতা সাদে হান লাগেরতা কিতা যেমন 3-4 বছর সাদে আসে পারে। চেপার হারৌ অইলু। শিলচরে কুরাং গরগো, তারাপুরে থাং। বিবেকানন্দ রোড, আমার মানু নিয়াম পাসি নাই পি। শাশুড়ি আম্মা। এসাদে মানু আইতারাতা প্রদীপ। এসাদে খানি বেকাতারাতা আইতারাগো। তে তানুর কথাতে মন দিয়া হুনিয়া লাভ নেই। হাই। কাটাখালে, না? কাটাখালে। High, high, high. কাটাখালে। হাই, আক্রম মাতেসিলে গতি, মি পাহুরে পড়ুরি এতা। কাটাখালে গরগো। কাটাখালে মি না গেসুগা। শিলচর মেইন টাউনে গেসুগা। তারাপুর রেল স্টেশনে আক্রম পেত্ত আহিতে আহা পড়েসিলুগা। তো, হ্যাঁ, হ্যাঁ, আপনার মেয়ে কোথায়? আমার মেয়ে আছে, ঘরে আছে। হ্যাঁ, নমস্কার বিজয়া দশমী। হ্যাঁ, হ্যাঁ, নমস্কার। আদর্শ খামার রংপুর। নমস্কার, কেমন আছেন? ভালো আছি। আপনাকেও বিজয়া দশমীর শুভেচ্ছা জানাই, ভালো থাকুন। পুজো নিশ্চয়ই ভালো গেছে। আপনি আমাকে করেছিলেন, কি? কমেন্ট করেছিলেন লাইভ, সরি, আমার ভিডিওতে। আমি দেখেছি আপনার ওই চ্যানেলে গেছি, দেখলাম, ভালো লাগলো। আদর্শ খামার রংপুর। নামটা যেন কি ছিল ভুলে গেছি, আদর্শ ছিল নাকি? আমি আপনার ভিডিওগুলো দেখি, খুব ভালো লাগে। আচ্ছা, ধন্যবাদ জানাই। হ্যাঁ, শিলচরর কাদাত। আচ্ছা, শিলচরর কাদাত। High, high, high. Me main টাউনে গেসুগা, শিলচরে। আর কাদাপাড়া তোমার ঠিক না গেসুগা। এখন গেলেগা উনাইতাঙাই, শিলচরে যদি মি কোনো কামে যাউরিগা, উনাইতাঙাই বুলে আশা করুরি। মি আক্রম গেসিলুগা, আমার সাহিত্য সভার জেনারেল মিটিংএ গেছিলু আমি। ঔহান কুম্বাকা, 25, 24-এ। 24-এ না 23-এ কুম্বাকাহান গেছিলুগা। নকুল চন্দ্র বর্মন, হ্যাঁ, নামটা জানা ছিল না, আজকে শুনলাম। আদর্শ খামার রংপুর, হ্যাঁ। হাই, তো উসাদেই জানাইতেই পাউরি, শিলচরে যদি কোনো মিটিং থার, উসাদে জানাইতই, ফির দেখা অইতই, হুনাইতাঙাই বুলে আশা করুরি, যেতাও। হ্যাঁ। তো পুজো কেমন কাটলো, নকুল চন্দ্র? পুজো ভালো গেছে? হ্যাঁ, আমি ভালো আছি। উনা অইলে নিয়ামপারা হবা লাগতই। High, high. High, high, হবা অইতই। হবা লাগতই। মি মনাউরিগো হে জানা, আমার সমাজর কাম করানি থক, নিয়ামপা কাম করানিরতা আছে। মোরতা উসাদে নিং আহান অর, শৌরে ইয়ৌ করানি, তোর শৌগিরে ইয়ৌ করিস, আমার কবিতা মাতানি, কিতা করানি, রচনাহানি করানি, এসাদে করিয়া শৌগিরে ইয়ৌ করানি। গরে হিকানি লাগতই, আমার ঠারহান তে স্কুল নেই হানতে আমি গরে নিজে হিকানি লাগতই তানুরে। মোটামুটি ভগবানে আশীর্বাদে খুব সুন্দর। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, আইডির নাম কি? আমার ফেসবুক আইডিতে আমি বেশি কাজ করি না। তো আমার নিজের নামে, তপতী সিংহর নামে আছে ফেসবুক আইডি। তো আমি ইউটিউবে বেশি কাজ করি, ফেসবুকে অত বেশি থাকি না। তো ইউটিউবে বেশি কাজ করি। তো দেখা হয়েছে, হ্যাঁ। তো আজকে আর বেশিক্ষণ থাকবো না। কি আনে কাল তুই? রীতা। হ্যাঁ, তো উনাইলে নুঙেইতই, প্রদীপ কুমার, দেহা, উনাইতাঙাই বুলে মি খালকরুরি। প্রদীপ, আমার দুই ছেলে আছে, আমার দেওরের দুই ছেলে, ওরা এসছে আজকে। ওরা ইয়েতে থাকে, ওই, এই যে এক ছেলে এটা আমার, ওরা থাকে ওই আরেক ছেলে, দুই ছেলে আমার। তো ওরা থাকে ইয়েতে, এই কি, ব্যাঙ্গালোর। ব্যাঙ্গালোর। বলো, তোমরা বলো। ওরা চাকরি করে দুজনেই। চাকরি করি আমরা, মানে, আইটিতে। হ্যাঁ, আবার দুই ছেলেকে দেখুন, মেয়েকে বিয়ে দেবো। নকুল চন্দ্রকে বিয়ে দেবো। বিয়ের সময় বলবো তোমাদের সবাইকে। আমার দুই ছেলে দেখুন, এইয়া। আমার দেওরের দুই ছেলে, যমজ এরা। 1 মিনিটের বিয়ে। হ্যাঁ, 1 মিনিট। এ বড়, 1 মিনিটের বড়, এ 1 মিনিট ছোট। আর আমার মেয়ে 1 মাস বড়। আমরা তিনজন একসঙ্গে আমরা বড়। ফেসবুক আইডির নাম কি? হ্যাঁ, ফেসবুকের নাম কি? ফেসবুক আইডির নাম জিজ্ঞেস করছে। আমার। হ্যাঁ, না। প্রদীপ কুমার, কাদাবারাত আমার মানু আসিতা। না, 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 না। এটা সৌগিরে মি তোমারে দেহিং বুলিয়া। আমার সৌগি। হাই। আপুনি কিয় দিতা? কাদাবারাত আমার মানু আসি, তার মানে একদম কাদাত নেই, আমি মে। হায়, তানু মাহাসে হানতে তানু দেহিং বুলিয়া বাসে। কাদাবারাত আমার থাইতারা তা কাদা, তানু ব্যাঙ্গালোরে থাইতারা। পূজাহান বুলিয়া আসিতা। আমি আসি, মোর বিনহরক আসে, উসাদে। আমার মানু কম। তিনসুকিয়াত আসি। আমি তো ডিব্রুগড়ে নাই। তিনসুকিয়াত আসি। হ্যাঁ, খুব সুন্দর না? আমার দুই ছেলে। তিনসুকিয়াত মালঠেপ মন্দির আসে। ব্যাঙ্গালোরে ওরা চাকরি করে, একজন করে ইয়েতে, এই বোয়িংয়ে, বোয়িং কোম্পানিতে, আর একজন করে স্যামসাং কোম্পানিতে কাজ করে। ওরা ইঞ্জিনিয়ারিং পাস করে ওরা করছে কাজ। তানু জেঙা নাই, প্রদীপ। জেঠাও মিনিট আহান ডাঙর, খুলাও 1 মিনিট হুরকাং। তানু জেঙা। আমার ঘরেতে মোর শৌগো জরম অইয়া মাহান অইতে তানু দ্বিয়গি জরম অইলাতা। ঘরে তিনগো শৌ আমি ডাঙর করে থাকবে। ডাঙর অনার পিছেদে এবাকা তঙাল অইয়া গেলাগা। এবাকাতে ব্যাঙ্গালোর থাইতারা। জেঙা নাই অহানকা সাতুতা মিলতা। হায়, পূজাহান বুলিয়া আহাসি। আজি পূজা বুলিয়া আহাসিগা। হানতে মি লাইভ করুরি হানতে ইয়া তানু আইতা। হানতে আহো আহো বাসে। হায় দে, নিয়ামপা কথা গুজুরলাং, হবা লাগিল, মি এবাকা উঠিং, দৌর সভা আসে, দৌর সভা করিংগা, সেন্দান অইল। জবর হবা লাগিল, হাবিহান হবা অয়া থাইও প্রদীপ, নকুলচন্দ্র, আজকে এখানেই শেষ করব। সবাই ভালো থাকুন, খুব ভালো থাকুন, এটাই চাইব। আবার দেখা হবে আর একটা লাইভে। তো আজকে নমস্কার জানাই, ধন্যবাদ।